আপনে কে আমি জানতাম, আর আমি কে আপনে চিনতা। চিনা জানাটা অইলো সবচাইতে বড়, আর নাইলে তো খেশি করা যাইতো না। তবে আমার সম্পর্কে আমি থুড়া কই, না কইলে না আপনে আমার সম্পর্কে জানবা কিলা, চিনবা কিলা? জি, কইতা, কউক্কা, হুনি। ধরতা পারেন পাকিস্তান পিরিয়ডর আমি একজন উচ্চ শিক্ষিত। পাকিস্তান পিরিয়ডো আমি two second year পর্যন্ত লেখাপড়া করছি। আর অউ বাবায় ভুলর মাঝে একটা ভুল করছইন। অউ যে দেখরা, একজন মূর্খ মানব, বিএ পাস। অউ বিএ পাস মহিলার লগে আমার বিয়াটা দিয়া আমার ফ্যামিলিটারে অশিক্ষিত বানাই দিলা। মাতছি না। আর ধন সম্পদরও অভাব নাই, বুঝছইন নি? ই গাঁওর মানষে আমারে মিরাশদার কইয়া ডাকইন। আওরর মাঝে আমার 5 কিয়ার জাগা আছে, বুঝছইন নি? মাশাআল্লাহ, মাশাআল্লাহ, 5 কিয়ার জাগার মালিক আপনে। তো বিয়াই, আর কিতা কিতা আছে? আছিল তো বউত তাও। বাজারো চাইরটা দোকান আছিল, বাবায় বেচিলিছইন। ইতার তো আক্কা মদরিছে করইন না, বুঝছইন নি? মদরিছ অইলা পাকিস্তান পিরিয়ডর আনসার কমান্ডার আছলা। এর বাদে আছে গাই দুইটা, ধরুক্কা দুইটা 50-50, 1 লাখ টেকার মাল, 50 হাজার করি বিকবো, বুঝছইন নি? আরো বউত আছে, ইতা কইয়া কুড়াই যাইতো না। আব্বা, ইতা না মাতলে অয় না নি? ধুর বেটা, বিয়াইয়ে আমারে চিনতে অইবো না নি, জানতে অইবো না নি, কার লগে খেশি করতা চাইরা? মদরিছ আলী পাকিস্তান পিরিয়ডর সাবেক answer commander, 303 rifle দিয়া এক গুলি 18 গু পাঞ্জাবি মারছি ভাইসাব, বুঝছইন নি, হউ সময়। ও আচ্ছা, আচ্ছা, আচ্ছা। আপনার অত সম্পদ, আমি আসলে পারমু নি আপনার লগে খেশি করতাম। ইতা লাগি আটকিত না। মদরিছে বয়ানি বানে খালি জাত লোক খান্তা দেখিলায়। সালাম আলাইকুম, আমরা দেরি হলাম না কে? না, না, খুব সকাল আইছে, সকাল আইছে। খানি বনি শেষ, নাস্তা পানি শেষ। অখন আইরা, অখন আমরা তৃতীয় ধাপে খানি আরম্ভ করছি। মদরিছ আলীর বাড়ি আইলে কেউ কিতা না খাইয়া বই থাকইন নি, মুখো হুফা দিয়া তিন চাইরবার খাওয়া লাগে। আচ্ছা, অইছে। না, ঠিক আছে, আমরাও মাত কথা মাতরাম, বিয়াইরে চিনরাম, জানরাম, বুঝছো নি? মাত কথা কিতা আটাইলিছইন নি আপনারা? মাত কথা? অখনো তুমার ভাইসাবর পরিচয় পর্ব চলের। আহা, আমারে মাততে দেও, তুমি মাতিও না, তুমি অশিক্ষিত মানুষ, তুমি সব মাত মাততায় পারতায় না। হুরুতালি, হবে অর্ধেক চিনা জানা অইছে, পরিচয় শেষ অইছে। মদরিছ আলী চিনতে অইবো না নি? মদরিছ আলী সাবেক আনসার কমান্ডার এবং সম্পদশালী, ই এলাকার মিরাশদার, অউ হিসাবে তো আগে চিনতে অইবো, জানতে অইবো বিয়াইয়ে, এর বাদে তো খেশি করতে অইবো, কারণ মদরিছ আলীরে বিয়াই বানানি অইলো তান ভাইগ্যর ব্যাপার, বুঝছো নি? ভাইসাব, আপনে যে পরিচয় দিছইন, আপনার যে সম্পদর হিসাব দিছইন, আমি চিন্তা করলাম আপনার লগে অইবো নি, আমি কিতা জুড়া বান্ধিয়া চলতাম পারমু নি? পারবা, পারবা ভাইসাব। ফুয়ার বাপর লগে যদি 2 দিন চলি যাইন, অবশ্যই আপনে পারবা। জি অয়, জি অয়, জি অয়। আমার লগে চলাফিরা করলে আপনে হিকিলিতা পারবা, সমাজো কিলা চলইন, বুঝছইন নি? আমি বউত মানষরে চলাফিরা হিকাইছি, কারণ শিক্ষার গুণও আলাদা। পাকিস্তান পিরিয়ডো বুঝরা তো, টু সেকেন্ড ইয়ারর ছাত্র আছলাম আমি, খুব ব্রিলিয়ান্ট আছলাম, বুঝছইন নি? অউ সময় আমারে আনসার কমান্ডারো নিয়া অফার দিয়া, মানে জুরে নি আনসারো হারাই দিছে তারা। আব্বা, অখন বন্ধ করউক্কা। আরে রে বাবা রে, বন্ধ করতাম কিতা লাগি বেটা? তোর অত উড়াউড়ি কেনে রে বেটা রে, বিয়া করবা লাগি হে? বিয়াইয়ে আমারে চিনতে অইবো না, আমারে জানতে অইবো না, কার লগে খেশি করা, বুঝছইন নি? অখন আমি আপনারে প্র্যাকটিক্যাল দেখাইমু, সরজমিনে দেখাইমু কি আমার মিরাশ কতখান আছে, বুঝছইন নি? ও ভাইসাব, একবার আমার কথাখান হুনো। কুনু কথা নাই, আগে আমার মিরাশ দেখাইতে অইবো বিয়াইরে। দেখা লাগতো নায়, আপনার মাতর উপরে আমি অনুমান করিলিছি। ভাইসাব, হুনুক্কা আরখান কথা। যুদিন আপনার আগর দিন থাকতো, ধরো কও যে আগর জমিদার অকলে যে এলাকা পরিচালনা করইন, যুদিন ই দিন থাকতো, তে ই এলাকার জমিদার কিন্তু আমিউ থাকলাম অনে। আমারে সবে খাজনা পাতি দেওয়া লাগলো রে। না, ঠিক আছে। আরে বিয়াই বউক্কা, তুমি তাইন বও। কইছিলাম যাওয়ার দরকার আছিল না। আহা, আপনারে মিরাশ দেখাইতে অইবো। আরে হুজা, তুমিও আও, তুমিও আও। আউক্কা, আউক্কা বিয়াই, আউক্কা। দেখবা, দেখবা। মোটামুটি ই এলাকার মাঝে আমার লাখান মিরাশদার আর কেউ নাই। ই রাস্তা দেখরা না? ইখানেও নিজে হাক্কা করিলে, বুঝছইন, সরকারর বার চাইয়া আর অইছে না। ঠিক আছে, তো কষ্ট করি আওয়ার দরকার আছিল না বিয়াই। অউ যে দেখরা নি, অউ যে 5 কিয়ার, অন থাকি অতখান পর্যন্ত ইশারা আমার, বুঝছইন নি? আর অউ যে এক সিরিয়ে 32 কিয়ার, ইগুন অইলো আমার চাচার ঘরো বাই। আর অউ অন থাকিন ধরিয়া, অউ যে আমরা যেনো উবাইছি, অতখান পর্যন্ত আমার বাইর। অউ যে আপনারারে যেগিয়ে লইয়া খাবাইছে, অগুর আরকি। আর কুনু হালার 100টা জাগা ইনো নাই, বুঝছো নি? আমারউ গণ গোষ্ঠী হকলর ই জাগা মিরাশ, আর কেউর নাই। আহা, ও মদরিছ ভাই, ইতা কিতা লাগাইলা রে ভাই? আইও রে বা বাড়িত। আহ, আমার বিয়াইরে কইতে দেউক্কা। আহা, ফুরুত আলী, আমারে কইতে দে আবো, বউততা রইছে, বুঝছইন নি? আউক্কা আমার লগে। বুঝছইন নি বিয়াই? আমরার উপরে কথা মাতরা, ই এলাকাত কুনু হালাও নাই। আমরা যেখান কইমু অখান, আমরা যেখান কইমু অতা। আউক্কা, আউক্কা, আরো দেখাইরাম আপনারে। বউত জিনিস অইছে এখনো দেখানির বাকি। আসলে বিয়াই, আপনে তো সম্পদশালী মানুষ, আমি আগে জানতাম না। ইতা তো আপনার কুন্তাও না। আমি যদি পাকিস্তান পিরিয়ডর মাত দেই আপনার, আপনে সহ্য করতা পারতা না, এর লাগি আমি বউত জিনিস আটাইয়া কিন্তু আইনি জিনিস। খালি টেকার মাঝে রাস্তাঘাট লইয়া টেকা, আর কুন্তা টেকা নাই মদরিছ। ও বুঝছইন নি? কথার মাঝে কত অইলো, অখান। অনো খাড়া। ও যে রাস্তাটা যে অইছে দেখছইন, ই রাস্তা সারা জাগা কিন্তু আমি দান করছি, বুঝছইন নি? ইনোর মাঝে প্রায় 1.5 ডিসিমেল জাগা আছে, ই রাস্তাত আমার হামাইছে। ও দেখরা নি একটা মসজিদ দেখা যায়। জি অয়, ও তো দেখিয়ার। ও মসজিদও আমার দাদায় আল্লার বাস্তে 12 ডিসিমেল জাগা দিছলা, এর লাগি ইনো মসজিদ অইছে। আর নাইলে কুনুদিন ই গাঁওত মসজিদ অইলো না, বুঝছইন নি? কেউ 100টা জাগা দিতো চায় না। কিতা কইলা বিয়াই? আরেকবার তা কউক্কা চাই। না, কইতাম চাইরাম, অউ যে মসজিদ দেখাইলাম আপনারে, আমার দাদায় বউত আগে 12 ডিসিমেল জাগা আল্লার বাস্তে দিছইন, এর লাগি মসজিদ অইছে। গাঁওর মানষে বানাইছইন নাকি, বুঝছইন নি? যদি জাগা আমার দাদায় আল্লার বাস্তে দিতা না, তে কিন্তু ইনো মসজিদ অয় না। বিয়াই, আসলে আপনে বউত বড় মিরাশদার। আমার ফুড়ি আপনার ফুয়ার জুকা নায়। আমি এই মুহূর্তে বিয়া ক্যান্সেল করলাম। বিয়া ক্যান্সেল? কেনে? ইনো তো আমার আপত্তি থাকার কথা, ক্যান্সেল করলে আমি করতাম, কিন্তু আমি তো ক্যান্সেল করছি না, আপনে কেনে ক্যান্সেল করলা? এই, আপনে আগে কিতা কইছইন? ও অনর 5 কিয়ার জমিন আপনার? আমার আর 32 কিয়ার অইলো আমার চাচার ঘরো বাইরে এক সিঁড়ি। আর আমরা যেনো খাড়া আছলাম ইগেলা? আমার ভাইর, যে আপনারারে খাবাইছে। ইখানো আর কেউর জাগা নাই? না, আর তো কেউর জাগা দেখরাম না, ইনো আর 100টা কেউর না। আর 12 ডিসিমেল জাগা আপনার দাদায় আল্লার বাস্তে দেওয়ায় মসজিদ অইছে? জি, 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 আর নাইলে মসজিদ অইলো না, ও তারারে জিকাউক্কা। বিয়াই, আপনার এলাকাত আমার আল্লার বলতে আর কুনু জাগা রইলো না। 12 ডিসিমেল জাগা আপনার দাদায় আল্লার বাস্তে দেওয়ায় ইখানো মসজিদ অইছে। এর লাগিউ কইছি, আপনার মতো জমিদারর ফুয়ার লগে আমার ফুড়ির বিয়া দিয়া ইখানো শান্তি অইতো না। আমারে আপনে মাফ করি দিবা। কেনে বিয়াই? আপনে মাফ চাইরা কেনে? আমি কুনু ভুল উল করলাম নি? ভুল? মারাত্মক ভুল করছইন বিয়াই, মারাত্মক ভুল করছইন। আপনে কইলা, ইগেলার মাঝে আপনার গায় গুষ্টি ছাড়া কুনু হালার 1 ডিসিমেল নাই। এখন দেখাইতে দেখাইতে আল্লার ঘর মসজিদ গিয়া দেখাইয়া কইরা, আল্লার বাস্তে আপনার দাদায় দেওয়ায় ইনো মসজিদ অইছে। বিয়াই, আমারে মাতাইন না যে, মাতাইন না যে, আপনে শিরিক করছইন রীতিমতো, শিরিক করছইন। আমি শিরিক করলাম? আমারে একটু বুঝাইয়া কইবা নি বিয়াই, আমি তো আপনার আগা মাথা কুন্তা পাইরাম না মাতর। আব্বা, আপনে বুঝরা না, কিন্তু আপনে যা মাতছইন, বিরাট অন্যায় মাতছইন। আপনে আল্লার গেছে তওবা করিয়া মাফ চাউক্কা, যদিও আল্লায় মাফ করবা কি না জানি না। ও দেখছইন নি বিয়াই, আপনে না বুঝলেও আপনার ফুয়ায় বুঝিলিছে। আপনে যা মাতছইন, সব অন্যায় মাতছইন। আপনে হয়তো বা আপনার মনর অজান্তে আপনে গুনা করলা। ইতা কথাবার্তা একজন মানুষর পক্ষে যায় না। অহংকার করতে অইলে একমাত্র আমার দয়ার আল্লা ছাড়া অহংকার করার মতো দুনিয়াত কেউ নাই। আপনে কেনে অত অহংকার করইন? জি অয় বিয়াই, আমি তো বউত বড় ভুল করিলিছি মনর অজান্তেও। আসলে আমার বলতে তো কুন্তা দেখরাম না ইনো, আমার ভুল অইগেছে। এখন আমার কিতা করণীয় বিয়াই, আমারে একটু কইবা নি? আপনার করণীয় না, শুধু আপনে না, আপনারারে কইরাম। আমরা অনেক সময়, প্রায় সময় নিজর সম্পদ দেখাইতে দেখাইতে আল্লার ঘর মসজিদ মাদ্রাসা গিয়া দেখানি আরম্ভ করি। আমার অমুকে দিছইন, আমার অমুকে দিছইন। আপনারা একটা বার কউক্কা চাইন, আল্লার ঘর মসজিদ, আল্লার ঘর মাদ্রাসা, ইতা অমুকে আর অমুকে দেওয়ার জিনিস নি? আল্লায় আমরারে ইতা কথাবার্তা থাকি হেদায়েত দিতা। অউ দোয়াখান একে অইন্যর লাগি করবা। ধন্যবাদ, আমরার লাগিও দোয়া করবা, আমার বিয়াইর লাগিও দোয়া করবা।